ครับ สบายดีพ่อแม่พี่น้องทั้งหลายเนาะ มื้อนี้ก็สิได้มาเล่านิทานม่วนๆ ให้ฟังจากทีมงานนีเดสตูดิโอเฮาเนาะ นิทานเรื่องนี้จะนำเสนอนี่มีชื่อเรื่องว่า หลวงพ่อกับเจ้าน้อยหัวแหลม เพิ่นว่า พอแต่เห็นหลวงพ่อยามใดย่างกายนี่ เพิ่นก็ตีท่องบทสวดเพิ่น บทที่เพิ่นท่องถนัดหั้นแหละ บัดนี้พี่ พอแต่หลวงพ่อได้ยินเสียงเจ้าน้อยท่องบทสวดมาแต่ไกล โอ้ เจ้าน้อย หลวงพ่อก็เอิ้น จบหนังสือเก่งเนาะ จบต่อไปเด้อ เดี๋ยวมีงานสิออกบ้านนำ ยินหลวงพ่อเว้าว่าสิเอาเข้าออกสู่บ้านนำ ก็แฮ่งดีใจไปใหญ่เพิ่นว่า แล้วก็ท่องบทสวดเสียงดังย่างกายไปจนได้วิดสายตาหลวงพ่อพุ้นละ พอแต่เพิ่นย่างวิดสายตาหลวงพ่อแล้ว เจ้าน้อยผู้หัวแหลมนี่ก็ฟ้าวแล่นเข้ามาทางหลังธาตุอย่างไวแบบบ่ช้าเลยแหละ หลังจากนั้นเจ้าน้อยเพิ่นก็ท่องบทสวดเพิ่นอยู่ดอกจักสองสามแถว ญาติธัมโมจา อายัง นิทาสิโต เวตานา ปูชา จา กตา อุลาลา ภาลัญจา ปิทุนา มานุปาทินัง ตุมหิ หิ ปุญญัง ปา ภูตัง อานาปา ก็หาวนอนบาบๆ เจ้าน้อยก็จ่มอีกว่า โอ้ย มันคืออยากนอนแท้เด้ เว้าบ่ทันสุดกกสุดปลาย ส่ำเจ้าน้อยนี่ก็หลับทันทีเลย บัดนี้กลับมาหาหลวงพ่ออีกเทื่อหนึ่ง ส่วนหลวงพ่อเพิ่นก็เฮ็ดเวียกเฮ็ดงานของเพิ่นคือเก่าหั้นละ ตามภาษาคนมักเฮ็ดเวียกว่าซั่นเด้อ แนวเพิ่นเป็นคนมักสร้างมักสาอยู่เด้ ยามใดบ่มีเวียกเพิ่นก็หาแนวเฮ็ดปอกๆ แปกๆ นั่นแหละ บัดนี้กลับมาทางเจ้าน้อยอีก เจ้าน้อยเพิ่นก็ได้นอนหลับไปโดนเติบตั๊ว อากาศก็เป็นใจแน่เนาะ เจ้าน้อยตื่นขึ้นมา เจ้าน้อยก็ทำท่าเว้าไปว่า โอ้ย หลับไปตอนไหนวะ คือท่องบทสวดอยู่ดีๆ นะ เพิ่นว่า คือของเพิ่นไปอีก เจ้าน้อยเพิ่นก็ย่างกลับมาทางเก่าตามปกติเพิ่นหั้นละ บัดนี้มาฮอดหลวงพ่อเฮ็ดเวียกอีกบัดนี้ โอ้ หลวงพ่อตัวหั้น โอ้ย ต้องท่องบทสวดดังๆ เพื่อให้หลวงพ่อได้ยินคือเก่า เพิ่นว่า เจ้าน้อยองค์นี้ก็จะแม่นหัวแหลมแท้ ฮู้วิธีเอาตัวรอดเป็นของเพิ่นอยู่ตั๊ว พอแต่ย่างกายไป หลวงพ่อได้ยินเสียงเจ้าน้อยท่องบทสวดอยู่บ่เซา โอ้ สามเณรน้อย จบหนังสือเก่งเนาะ ซั่นพอส่ำนี้ก่อนเด้อน้อยเด้อ ไปเก็บคุมผ้า มื้อหน้าจึงจบใหม่ โดยขะน้อย โดยขะน้อย เจ้าน้อยก็ตอบหลวงพ่ออย่างไวอยู่ตั๊ว เพิ่นก็เป็นคนหัวแหลมแหน่จักหน่อย เจ้าน้อยก็เว้าง่ายใส่ฟังอยู่ดอก เจ้าน้อยก็ย่างไปกุฏิพุ้นแหละบัดนี้เนาะ ไปหาอาบน้ำอาบใน กะเกียมขึ้นศาลา ไต้ธูปไต้เทียนเนาะ ถ้าหลวงพ่อเด้อ สิไหว้พระแลง พอแต่เจ้าน้อยอาบน้ำแล้วก็เก็บเครื่องเนาะ คล้องผ้า เกียมคุมผ้าคุมแพ แล้วก็ขึ้นไปถ่าอยู่เทิงศาลาพุ้นละ ส่วนหลวงพ่อเพิ่นก็กะเกียมเนาะ เมี้ยนเครื่องของอุปกรณ์ใช้เวียกใช้งานของเพิ่นหั้นแหละ หลวงพ่อก็เก็บเครื่องไว้แล้ว เพิ่นก็ย่างกลับมากุฏิ พอแต่หลวงพ่อเอาผ้าคลุมขึ้นมาแล้ว ก็ย่างขึ้นมาศาลาหอแจกเนาะ หลวงพ่อเพิ่นก็นั่งลงเกียมกราบเนาะ กราบสามเทื่อแล้วหลวงพ่อก็หันหน้ามาหาเจ้าน้อย น้อยๆ กราบเลยวะ กราบเลยนะ กราบแล้ว เกียมไหว้พระเลย เดี๋ยวสิพาไหว้ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สัพเพ สัตตา อันว่าสัตว์ทั้งหลายทั้งปวง เป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจ น้อยมา เดี๋ยวน้ำเด้อ เออ จะมา อายัญจะ โข ทักขิณา ทินนา สังคามิสุ ปะฏิฏฐิตา ทีฆะรัตตัง ตุมเหหิ ปุญญัง ปะสุตัง อะนะปักขันติ หลังจากหยาดน้ำแล้วกราบเกียมลงศาลาเนาะ กราบแบบหลวงพ่อทางทางนะ พี่น้อง ไปมาแล้ว ลงไปจมมาสู่ได้ เห็นบ่ จักหน่อยจะไปนอนพัก เด้อ จักหน่อย ว่า ยิ้มแล้ว โอ้ มีแผนเลย มันไปจมมาสู่ ยิ้มอยู่ นี่เหรอ ข้อยยิ้มซื่อ หลังจากนั้นจั่งได้ลงมาฮอดห้องก็วางปึ้มไปเนาะ แก้ผ้าคลุมออก ก็ย่างไปละ ไปหาล้างตีนล้างมือแล้วก็เข้ามานอน หลังจากนั้นจั่งได้ลงมาฮอด ท่องฮอดบทสูตร ลืมหัวลงแล้วก็หลับไปเลยนะ จั่งบ่เฮ็ดตามสัญญากับหลวงพ่อซ้ำ จักหน่อยก็ได้ โอ้ย ก็จบลงไปเท่านี้แหละเนาะ